กราบสวัสดีครับ พ่อแม่พี่น้องที่น่ารักทุกๆท่านเนาะครับเนาะ วันนี้น้ากรก็เป็นอีกวันหนึ่งเนาะ ฟ้าฝน วันนี้ฝนเปิดแล้วพี่น้อง น้ากรก็จะพามาปักเบ็ดคือเก่าพี่น้อง นี่แหละหลังแรกพี่น้อง เป็นเหยื่อไส้เดือนนะพี่น้องเนาะ ใส่แบบไม่รู้ว่าจะมีแต้มมีตัวไหมพี่น้องเอ้ย ใส่มาเร็วก็จริงอยู่แต่ว่าปักไม่ทันพี่น้องเนาะ อ่ะ เกี่ยวเหยื่อคือเดิมแล้วพี่น้อง ไส้เดือนเนาะ นี่ เห็นอยู่เนาะพี่น้องเนาะ ยังไม่มืดเท่าไหร่เนาะ อ่ะ น้ากรขออนุญาตใส่ก่อนพี่น้อง ใส่เหยื่อเนาะ เกี่ยวเหยื่อก่อน นี่ครับผม พี่น้องเห็นไหมครับ นี่ อ่ะ ขออนุญาตปักก่อนพี่น้อง อ่ะ เรียบร้อย เดี๋ยวน้ากรขอตัวไปปักให้หมดก่อนพี่น้อง มืดค่ำละ อาจจะถ่ายไม่เห็น ไม่ได้ทุกคันเนาะพี่น้องเนาะ อาจจะถ่ายหลังนี้แล้วก็ขออนุญาตไปปักก่อน แล้วก็มาลุ้นกันเนาะพี่น้องเนาะ มาลุ้นกันว่าจะมีผลงานไหมค่ำคืนนี้เนาะพี่น้องเนาะ อ่ะ น้ากรขออนุญาตไปปักก่อนครับผม อ่ะ พี่น้องก็ น้ากรก็จะพาพี่น้องมายามเบ็ดเนาะพี่น้องเนาะ เป็นปักเบ็ดไว้ 40 หลัง แล้วก็จะพาพี่น้องไปลุ้นกันว่าจะมีตัวมีแต้มไหมวันนี้ น้ากรก็แวะจับเขียดเมื่อกี้นี่ได้ประมาณจัก 10-20 ตัวนี่พี่น้อง ประมาณ 20 ตัวนี่แหละ ก็มาลองเกี่ยวเหยื่อเขียดด้วย เพราะว่าตอนหัวค่ำมันหาเหยื่อเขียดไม่ได้เนาะพี่น้องเนาะ ก็ต้องเอาไส้เดือนมาลงก่อน แล้วก็จับเขียด แล้วก็ถึงมายามอีกรอบหนึ่งเนาะพี่น้องเนาะ อ่ะ เดี๋ยวไปดูกันพี่น้องว่าค่ำคืนนี้น้ากรจะมีผลงานไหม น้ากรก็จะพาไปลุ้นหลังแรกเนาะพี่น้องเนาะ ว่าจะมีตัวมีแต้มไหมพี่น้อง นี่ พี่น้องเอ้ย เงียบจ่อยเลยพี่น้อง น่าจะกินไส้เดือนหมดแล้วแหละพี่น้อง หลังฝั่งตรงข้ามเนาะ ฝั่งตรงข้ามก็เงียบ อ่ะ น้ากรขออนุญาตใส่เหยื่อก่อนพี่น้องเอ้ย น่าจะหมดเหยื่อแล้วแหละครับ พี่น้องมาลุ้นหลังต่อไปเนาะ หลังนี้มีอาการนะพี่น้องเนาะ เห็นตัวปลาไหมพี่น้อง นู่นครับผม เอ้า น้ากรจะดึงขึ้นมาเนาะพี่น้องเนาะ ก็มาลุ้นกัน อึบ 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 มีไส้ไหมพี่น้องเอ้ย นี่ อึบ นี่พี่น้อง มีตัวแล้วครับนี่ หนึ่งแต้มครับ อ่ะ พี่น้อง น้ากรขออนุญาตจัดการเก็บก่อนเนาะพี่น้องเนาะ ก็เหยื่อไส้เดือนพี่น้อง กินถึงพุงเลยพี่น้อง ข้อดีของเหยื่อไส้เดือนเนาะพี่น้อง กินถึงพุงครับ อยู่ทุกตัวเนาะ ก็เขียดนี่ก็จะกินแถวขอบปากนี่พี่น้อง พวกเขียดมันจะตีเหยื่อเนาะ อันนี้ความคิดของน้ากรนะครับเนาะ ก็หาอยากหากินไม่มีผิดไม่ถูกพี่น้องเนาะ อ่ะ เดี๋ยวน้ากรขออนุญาตปลดก่อนครับผม อ่ะ พี่น้องมาดูผลงาน นี่ครับ ผลงานพี่น้องเอ้ย นี่ พี่น้อง ขนาดปลาติดเบ็ด ปูมันยังกินได้เลยพี่น้อง ปูมันเยอะจริงๆพี่น้อง เอ้า น้ากรก็ขออนุญาตจัดการเปลี่ยนเหยื่อให้เรียบร้อยก่อนครับผม แล้วก็ไปลุ้นหลังต่อไปเนาะพี่น้องเนาะ อ่ะ พี่น้อง คันนี้ก็มีอาการเนาะพี่น้องเนาะ นี่ โค้งเลยพี่น้อง กดคันเบ็ดลงไปเนาะ เอา น้ากรขออนุญาตมาลุ้นกันด้วยกันพี่น้อง โอ้ มีตัวพี่น้อง นี่ครับผม นี่ ก็เป็นปลาไซส์แม่ใหญ่เนาะพี่น้องเนาะ นี่ เอา น้ากรก็ขออนุญาตปลดก่อนพี่น้อง อ่ะ มาลุ้นกันต่อไปพี่น้อง ก็หลังนี้ก็คล้ายๆก็จะมีอาการเนาะพี่น้องเนาะ เอา เดี๋ยวมาลุ้นกันครับผม ยุบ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  พี่น้อง จะไม่รู้ว่าไซส์ใหญ่ไซส์น้อยเนาะพี่น้องเนาะ เดี๋ยวลุ้นกัน เอา นี่พี่น้อง ก็ไซส์ไม่ค่อยโตครับพี่น้อง นี่ เป็นไซส์ขนาดพอได้ป่นเนาะพี่น้องเนาะ อ่ะ เดี๋ยวก่อนขออนุญาตจัดเก็บก่อนเนาะพี่น้องเนาะ อ่ะ พี่น้อง นี่ ตะกอนเห็นตัวปลาแล้วพี่น้อง มีผลงานอีกแล้วหนึ่งแต้มเนาะพี่น้องเนาะ เอา มาลุ้นกันพี่น้อง อ่ะ นี่พี่น้อง เหยื่อ ยื่อไส้เดือนก็กล้าดึงเนาะพี่น้องเนาะ กินลึกหน่อย อ่ะ น้ากรขออนุญาตจัดเก็บจัดการก่อนพี่น้อง น้ากรจะให้ดูแต่ตัวใหญ่เนาะพี่น้องเนาะ ตัวสวยๆ ตัวนี้ก็ไม่ค่อยตัวเท่าไหร่ น้ากรก็จะขออนุญาตจัดเก็บก่อนพี่น้อง นี่ครับ ตัวมันก็ไม่ใหญ่พี่น้องเนาะ นี่ โอ้ แต่กินลึกมากเลยพี่น้อง นิดเดียว ใหญ่กว่านิ้วโป้งมือหน่อยหนึ่งพี่น้อง เอ้า น้ากรก็ขออนุญาตจัดเก็บก่อนพี่น้อง เป็นขวัญถุงก่อนเนาะ พี่น้อง ช่วงที่ว่าน้ากรดูเบ็ดคันนี้เนาะ มันมีเสียงปลาตีพี่น้อง น้ากรจะพาไปดูก่อน ไปลุ้นก่อนว่าอยู่ไหมเนาะพี่น้องเนาะ ไปลุ้นกันครับผม เสียงปลาตีเลยพี่น้อง โอ้ ไม่อยู่พี่น้อง โอ้ นี่พี่น้อง ปลาตีคันนี้แหละนี่ หรือว่าคันนู้น เดี๋ยวไปดูกันก่อนพี่น้อง ต้องเดินเลยไปจักคันสองคันเนาะพี่น้องเนาะ เผื่อมันตีคนละคันเนาะพี่น้อง โอ้ คันนี้ก็ไม่ใช่พี่น้อง โอ้ ไปลุ้นกันก่อน โอ้ ไม่ใช่แล้วพี่น้อง ไม่อยู่ครับ เอ้า น้ากรจะพาไปดูหลังต่อไปเนาะพี่น้องเนาะ ตายเลยพี่น้องตัวนี้ นี่ แต่ว่าปูยังไม่แย่งเนาะพี่น้องเนาะ ก่อนดึงขึ้นมาก่อนพี่น้อง โอ้ ตายหรือเปล่าพี่น้อง โอ้ ตายพี่น้อง นี่ ก็เป็นแต่ปลาไซส์น้อยๆ พี่น้องเนาะ ปูมันยังไม่แย่งเลยพี่น้อง อ่ะ น้ากรขออนุญาตจัดเก็บแล้วลุ้นหลังต่อไปเนาะพี่น้องเนาะ อ่ะ พี่น้อง เบ็ดปลาก็ยามเรียบร้อยเนาะพี่น้องเนาะ ก็ใส่เหยื่อเขียดไว้แล้วครับ 40 หลังเนาะพี่น้อง อ่ะ พี่น้อง ก็มาดูปลาเบ็ดพี่น้อง ดู นิ้วน้ากรก็น้อยกว่าปลานิดหนึ่งพี่น้อง สอง สี่ หก เจ็ดตัวพี่น้อง โอ้ย ดูตัวปลาพี่น้องเอ้ย นี่ โอ้ เอ้า น้ากรก็ยามเรียบร้อยเนาะ รอบแรกเนาะพี่น้องเนาะ ผลงานก็ขนาดนี้แหละพี่น้อง เดี๋ยวมาลุ้นมาดูกันต่อไปเนาะพี่น้องเนาะ วิธีหาอยากหากินเนาะพี่น้องเนาะ วิธีการแล้วก็การหาอยากหากิน อย่างเขาว่าไว้แล้วเนาะพี่น้องเนาะ หมานไผหมานมันเนาะ บาปฟรีให้ตายเขาว่าไว้เนาะพี่น้องเนาะ หาอยู่หากินก็เป็นแบบนี้แหละพี่น้อง มันไม่มีอะไรเสมอไปหรอกพี่น้อง อ่ะ น้ากรก็ขออนุญาตขอตัวไปนอนก่อนพี่น้อง ก็ถ้าเป็นแบบนี้น้ากรก็จะเก็บกู้ลุ้นเอาตอนเช้าทีเดียวเนาะพี่น้องเนาะ เพื่อเป็นการไม่เสียเวลาเนาะพี่น้องเนาะ อ่ะ ไปลุ้นกันตอนเช้าพี่น้อง อ่ะ ก็กราบสวัสดีครับพ่อแม่พี่น้องทุกท่านนะครับเนาะ ก็จะพาพ่อแม่พี่น้องมายามเบ็ดเนาะพี่น้องเนาะ ก็ปักไว้เมื่อคืนนี่ฝนลงแรงมากเลยพี่น้อง ยามรอบแรกก็ได้เจ็ดตัวครับ แต่ว่าเป็นตัวน้อยๆ เนาะ ไซส์น้อยๆ ฝนลงแรงอาจจะเกี่ยวกับมีอากาศฝนที่ว่าเมื่อคืนนี่ปลาน้อยมันกิน แล้วปลาใหญ่ไม่ค่อยกินเนาะพี่น้องเนาะ แล้วก็วันนี้ก็จะมารอลุ้นกันว่าจะมีผลงานมากน้อยแค่ไหนเนาะพี่น้อง อ่ะ เดี๋ยวไปลุ้นกันเลยครับพี่น้อง ไปลุ้นด้วยกันครับผม ไป อ่ะ พี่น้อง ก็จะพาพี่น้องไปลุ้นหลังแรกนะพี่น้องเนาะ เป็นการปักเบ็ดในนานะพี่น้องเนาะ อ่ะ ลุ้นหลังแรกกันเลยครับพี่น้อง นี่ครับ หลังแรก เอ้า ทำไมเหมือนยึกๆ พี่น้อง มีอาการพี่น้อง พี่น้องมีอาการนะนี่ โอ้โห พี่น้อง ดู ปูกินพี่น้อง อ่ะ น้ากรก็ขออนุญาตจัดเก็บก่อนพี่น้อง หลังแรกเนาะ ปูกินไปละ ฝนตกแรงมากเลยพี่น้องเมื่อคืนนี้ อ่ะ ไปลุ้นหลังต่อไปกันครับผม ก็หลังที่สองพี่น้อง เหมือนมีอาการพี่น้อง ยึกๆ นะ น้ากรว่า อ่ะ เดี๋ยวน้ากรขอถอดก่อน เอ้า อู้ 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 นี่พี่น้อง เอ้า นี่ มีผลงานแล้วพี่น้อง เก็บกู้เบ็ดเนาะพี่น้องเนาะ มาลุ้นกัน นี่พี่น้อง เริ่มมีไซส์ใหญ่ขึ้นมาเรื่อยๆ แล้วพี่น้อง อ่ะ น้ากรก็ขออนุญาตปลดก่อนครับผม ต่อไปพี่น้อง อุ้ย พี่น้องดู โอ้โห ตายเลยพี่น้อง นี่พี่น้อง โอ้โห พี่น้อง นี่ เริ่มมีไซส์ขึ้นเรื่อยแต่ตายพี่น้อง อ่ะ น้ากรขออนุญาตจัดเก็บก่อนพี่น้อง แล้วไปลุ้นหลังต่อไปครับผม อ่ะ ก็ไปลุ้นหลังต่อไปนะพี่น้องเนาะ อู้ ดูคันนี้พี่น้อง นี่ นี่ ดูคันน้ากรนี่ จะอยู่ไหมพี่น้องเอ้ย เอ้า เดี๋ยวมาลุ้นกันพี่น้อง อยู่หรือไม่อยู่เนาะ ตัวมีแต้มหรือเปล่าพี่น้องเนาะ จะมีตัวมีแต้มหรือเปล่าพี่น้อง มาลุ้นกัน ก่อนขออนุญาตดูก่อนเนาะพี่น้อง ว่าจะมีตัวหรือเปล่า นี่ล่ะ มี โอ้โห ไหนเนาะพี่น้องเนาะ โอ้ย ถูกเบ็ดแล้วพี่น้องเอ้ย ไม่อยู่ดอก โอ้ นี่ พี่น้องเอ้ย นี่ ไม่อยู่พี่น้อง อ่ะ ลุ้นหลังต่อไปครับผม อ่ะ พี่น้อง ลุ้นหลังต่อไป คันเสื้อโค้งๆนะพี่น้องเนาะ นี่ ไม่รู้จะอยู่อีกไหมดอกพี่น้องเอ้ย อ่ะ แล้วก่อนขออนุญาตถอดก่อนพี่น้อง อึ๊บ โอ้ มีแต่ไม่อยู่พี่น้องเอ้ย อ่ะ ไปลุ้นหลังต่อไปกันครับ ลุ้นกันต่อไปเนาะพี่น้อง เอ้า มีอาการพี่น้อง นี่พี่น้อง นี่ คันโกเขาอยู่พี่น้อง มีอาการครับผม เอา เอาไปดึงขึ้นเนาะพี่น้องเนาะ เป็นปลาอะไร อึ๊บ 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 อุ้ย คัน เดี๋ยว ถอดก่อนพี่น้อง ถอดได้ไหมนี่ อึ๊บ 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 โอ้ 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 โอ้โห พี่น้อง เป็นปลาดุกใหญ่พี่น้อง นี่ ปลาดุกใหญ่พี่น้อง โอ้โห เดี๋ยว แล้วก็จะไปดูพี่น้อง นี่ นี่ครับผม ปลาดุกใหญ่ไซส์สวยๆพี่น้อง ปลาดุกนาเนาะ เป็นปลาดุกดำพี่น้อง นี่ ปลาดุกดำเนาะ เอา แล้วก็ขออนุญาตจัดเก็บก่อนพี่น้อง โอ้ย อย่างสวยเลยปลาดุกตัวนี้ เต็มมือเลยพี่น้อง อ่ะ แล้วก็เก็บก่อนพี่น้อง อ่ะ พี่น้อง มาลุ้นหลังต่อไปนะพี่น้องเนาะ อ่ะ นี่มีตัวหนึ่งพี่น้อง อ่ะ แล้วก็ขออนุญาตจัดเก็บก่อนครับ อ่ะ พี่น้องก็มาดูปลาพี่น้อง แล้วก็ได้คืนนี่ ตัวแค่นั้นแหละพี่น้องนี่ นี่เนาะพี่น้องเห็นไหม สามตัวแค่นั้นแหละพี่น้อง นอกนั้นก็เป็นปลาน้อยๆเนาะพี่น้องเนาะ น้อยๆเนาะ ก็ไม่ค่อยมีผลงานหรอกครับพี่น้องวันนี้ ก็นี่ก็นอนกระท่อมนี่พี่น้อง แต่ว่าโอ้โห ลมฝนนี่มาแรงแท้ๆพี่น้องเอ้ย ลมฝนมาแรงเนาะ แล้วก่อนเห็นท่าไม่ดีก็เลยเข้าบ้านดีกว่านะพี่น้อง ดูทาง อ่ะ ก็ผลงานยังไม่ได้เท่าที่ควรเนาะ แต่ก็พอได้ป่นได้ปิ้งไปพี่น้อง ดีกว่าอยู่เฉยๆเนาะพี่น้องเนาะ ก็หาอยู่หากินก็มีได้ก็ไม่ได้เนาะพี่น้อง บ่าพี่ตายว่าหมานไผหมานมันเนาะพี่น้องเนาะ ก็ไม่ว่ากันเนาะพี่น้องเนาะ อ่ะ ก็ได้เวลาเนาะพี่น้อง แก่เวลาอันสมควรเนาะพี่น้องเนาะ นกรก็ขอฝากผลงาน แล้วก็ฝากติดตามผลงานของนกรเนาะ ทับลาดไว้ด้วย ก็ขอขอบคุณพี่น้องทุกท่านที่ติดตามเนาะ ก็ไม่มีอะไรแล้วก็นกรก็ขออนุญาตลาพี่น้องแต่เพียงเท่านี้เนาะพี่น้องเนาะ คลิปหน้าโอกาสหน้านกรจะมาทำอะไร ก็ขอติดตามกันเนาะพี่น้องเนาะ อย่าเพิ่งเบื่อเนาะพี่น้องเนาะ อ่ะ นกรก็ขออนุญาตลาพี่น้องแต่เพียงเท่านี้เนาะพี่น้องเนาะ สวัสดีครับผม